สวัสดีครับ EP นี้ครับ เดี๋ยวพาไปเบิ่งไข่ผำครับ เพราะว่าพ่อลาวไปสอนมาเมื่อกี้ โอ้ย ไปถ่ายตอนสอนบ่ทันครับ เดี๋ยวมาเบิ่งครับ โอเค นี่คือไข่ผำ ไข่ผำของเราครับ ไปสอนอยู่สาหน่วยนี่ครับ มาเบิ่ง เดี๋ยวพาไปเบิ่งสาไข่ผำ นี่ครับ เดี๋ยว ตัวนี้คือสาไข่ผำครับ สอนมาเมื่อกี้ครับ เดี๋ยวไปเบิ่งครับ ครับ มาเบิ่งครับ เทใส่คุแล้วครับ เหลือบ่ หลายบ่ เต็มคุ นี่ครับ คนไปสอนไข่ผำมาเมื่อกี้ อุ้ย หล่น กะละมังมีเลย ก็บ่ใส่กะละมัง โอ้โห ว้าว อุ้ย ไข่ผำ คุถังสีครับ ถังสี ว้าว เป็นพูน อุ้ย ตอนสอนเนี่ย อุ้ย แบบหลายโลเลยนี่ โอ้ ตอนสอนเนี่ย แกงใส่ขี้เหล็ก โอ้ แกงใส่อันหนังเข็มครับ แซ่บ ว้าว แล้วก็ใส่ยอดชะอม สุดยอด ตอนสอนเนี่ย ไข่ผำ หรือสาหร่ายน้ำจืดนะครับ เป็นเม็ด เป็นเม็ด เป็นไข่ของสาหร่ายนะครับ ว้าว นี่